우리가 재채기를 하는 데는 다양한 이유가 있다. 그중 햇빛에 의해서 재채기가 나오는 경우도 있는데, 이는 어둠 속에 있다가 갑작스런 햇빛에 노출되면 재채기가 발생하는 경우이다. 일명 햇빛 재채기, 빛 재채기 반사라고도 하는데, 연구에 의하면 세계 인구 중 15% 정도에서 관찰된다고 알려져 있다. 심한 경우 자다 일어나서 본 스마트폰 불빛으로도 재채기가 나오기도 하며, 터널을 지난 트럭이나 자동차 사고의 원인으로 지목되기도 한다. 이 때문에 햇빛이 화창한 낮에는 선글라스를 끼고 운전하는 것이 좋다고 한다. 재채기를 유발하는 빛의 강도는 현저히 개인차가 있고, 아직 그 원인도 정확하게 밝혀진 바는 없으나, 빛에 대한 동공반사 신경과 비각 내 감각을 담당하는 신경 사이에 연결고리가 있어 이것이 꼬이는 것이라고 추정하고 있다.